యువరత్న నందమూరి బాలకృష్ణ అంటేనే రాజసం ముట్టిపడుతుంది. ఆయనకు రేసింగ్ కార్లంటే యమమోజు. విదేశాల్లో ఆయన సూపర్ స్పీడ్తో కార్లు నడుపుతారట. ఆ సంగతి ఆయనే స్వయంగా పలు ఇంటర్వ్యూలో చెప్పారు. అయితే బాలయ్య దగ్గర చక్కటి కార్ కలెక్షన్ ఉంది. అందులో ఇటీవల చేరిన బెంట్లీ కాంటినెంటల్ గురించి ప్రత్యేకంగా చెప్పుకోవాలి. మరి దాని ఫ్యూచర్లు, ధర, ఆ సంగతి ఏంటో ఇప్పుడు తెలుసుకుందాం. టాలీవుడ్ స్టార్ హీరో నందమూరి బాలకృష్ణ ప్రస్తుతం వరుస సినిమాలతో అభిమానులను అలరిస్తున్నారు. రీసెంట్గా అఖండ సినిమాతో బ్లాక్ బస్టర్ కొట్టిన బాలయ్య అటు ఆహా ఓటీటీలో అన్స్టాపబుల్ టాక్ షో హోస్ట్గా తొలి సీజన్ సూపర్ హిట్ చేసుకుని తాజాగా గోపీచంద్ మల్లేని చిత్రం Nbk107 షూటింగ్లో బిజీగా ఉన్నారు. ఇక బాలయ్య వాడుతున్న ఈ బెంట్లీ కాంటినెంటల్ జీటీ లగ్జరీ కార్ ధర 3.30 కోట్ల నుండి 4 కోట్ల వరకు ఉంటుంది. ఈ కారు ప్రత్యేకత ఏమిటంటే ఇది కేవలం 3.7 సెకండ్లలో గంటకు 0 నుండి 100 కిలోమీటర్ల వేగాన్ని అందుకుంటుంది. దీని గరిష్ట వేగం గంటకు 329 కిలోమీటర్లు. కాంటినెంటల్ GT4 వేరియంట్లలో అందుబాటులో ఉంది. అన్ని వేరియంట్లు ఆటోమేటిక్గా పనిచేస్తాయి. బెంట్లీ కాంటినెంటల్ GT శక్తివంతమైన ఇంజన్తో వస్తుంది. దీనికి 4.0 లీటర్ ట్విన్ ఛార్జ్ 8 పెట్రోల్ ఇంజిన్ అందించారు. ఈ ఇంజన్ 542 bhp 550 PS శక్తిని 568 770 mm టార్క్ ఉత్పత్తి చేస్తుంది. కారు ముందు వెనుక భాగంలోని కొత్త డిజైన్ను అనుసరిస్తాయి. ఇది కారు విలాసవంతమైనదిగా కనిపించేలా చేస్తాయి. ఈ కొత్త బెంట్లీ కారు మొదటిసారి డార్క్ టింట్ డైమండ్ బ్రష్డ్ అల్యూమినియం ఫినిష్తో వస్తుంది. కారు లోపలి భాగంలో కొత్త స్టైలిష్ సీట్లు అందించారు. ఇంతకు ముందు కంటే ఇప్పుడు వెనుక సీట్ వద్ద పెద్ద లెగ్ రూమ్ వస్తుంది. ఈ కారులోని ఫీచర్స్ గురించి మాట్లాడితే 10.9 అంగుళాల స్క్రీన్తో నెక్స్ట్ జనరేషన్ ఇన్ఫోటైన్మెంట్ సిస్టమ్, సూపర్ హై రిజల్యూషన్ గ్రాఫిక్స్, మెరుగైన కనెక్టివిటీని అందిస్తుంది. వైర్లెస్ యాపిల్ కార్ప్లే ఇప్పుడు ఈ కారులో స్టాండర్డ్ వస్తుంది. అలాగే ఆండ్రాయిడ్ ఆటో కూడా అందించారు. ఇవి కాకుండా ఈ లగ్జరీ కారులో పొందుపరిచిన సిమ్ను ఉపయోగించి మై బెంట్లీ కనెక్టెడ్ సర్వీస్ ఎక్స్టెండెడ్ సూట్లో కూడా అందుబాటులో ఉంది. బెంట్లీ కాంటినెంటల్ GT20 రంగులలో లభిస్తోంది. ఆంథ్రాసైట్ షాటిన్, బ్లాక్ క్రిస్టల్, ఒనిక్స్, టైటాన్ గ్రే, బ్లూ క్రిస్టల్, కింగ్ఫిషర్, మొరాకాన్ బ్లూ, నెఫ్ట్యూన్, సీక్విన్ బ్లూ, బెంటెంగా బ్రాంజ్ యాపిల్, క్యాండీ రెడ్, మెటెంజా, ఎక్స్ట్రీమ్, సిల్వర్ గ్రానైట్, గ్లేసియర్ వైట్, మొనాకో ఎల్లో కలర్లలో లభిస్తుంది. కాంటినెంటల్ GT లంబోర్గిని హురాకాన్ ఎవో స్పైడర్, ఫెరారీ F8 ట్రిబ్యూటో, లంబోర్గిని హురాకాన్ ఎవో, ఫెరారీ రోమా, మెక్లారెన్ GT, మెసరటీ MC20, బెంట్లీ బెంటైల్, ల్యాండ్ రేంజ్ రోవర్, ఆస్టన్ మార్టిన్ DV11తో ఈ కారు పోటీ పడుతోంది.